మనం పోలే మేడం నీళ్ళు ఎక్కువ అవుతుంది అదొక సాగుంది కాదు పోయి రాపో తొందర మళ్ళీ నీళ్ళు ఎక్కువ ఎట్టపోతావు ఈడే ఈతగాడు భవానీ నగరా ఇది బా రే చెప్తాం చూడు ఓయమ్మా బండి తీరాలి ఏది గోడ బండి ఇంట్లో అంతా నీళ్ళు వచ్చి అచ్చా తొందరగా పోవాలని ఇక భాస్కర్ మాతా పిచ్చి ఎలా పని పిచ్చి అందారు దక్షాణ కదా ఫుల్ పని అవి చికెన్ కలున్నాను ಚಿಕನ್ ಕಲ್ಲರ್ ಸಾರಿ ಬಿಜಿ ಕಲ್ಲ ಚಿಕನ್ ಅಂಗಡಿ ಎಷ್ಟು ಕ್ಲೋಸ್